สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า มื้อนี้แม่จีดมาป่ามาดงกับลูกกับหลานคือเก่าพี่น้อง ใบบุญก็มา น้องนิดก็มา โดยลูกโดย โชคชัยก็มาเด้อจ้า โอ้ย มากับหมู่หลายคน มานำรถตอกๆ รถไถนา มาติดจักจั่นพี่น้องเอ้ย มาพักผ่อนแล้ว เที่ยงแล้ว เมื่อย พากันพักผ่อน เบิ่งเสียงแมงจักจั่นฮ้องแซวแซวเด้อพี่น้องเด้อ พากันมาติดจักจั่น อยู่เทิด อยู่ขั้วน้ำพีดเด้อพี่น้อง อย่าตีกัน อย่าตีกัน โชคชัยก็เอามานำ บ่มีผู้เอานำเบิ่ง พากันมาหมดเฮือน นางน้ำเพชร เจ้าต้นกล้า แม่ พ่อแม่ พากันมาหมดพี่น้องเอ้ย มาติดจักจั่น พากันเฮ็ดเทิมอยู่ สวัสดีจ้า ใบบุญสวัสดีเลยพี่น้อง สวัสดีจ้า น้องใบบุญ น้องนิด น้องพรสนิทหั่นน่ะ พากันนั่ง เห็นบ่พี่น้อง เมื่อกี้เฮ็ดเทิมให้เขาอยู่เด้อ กะเสียงจักจั่นแน่พี่น้องเอ้ย แซวๆ อยู่ ต้นกล้า เด็กๆ มาหมด บ่อนอนบ่อนเล่น เสียงจักจั่นพอ โห ยืนกินบ่ กินข้าวนี่พี่น้อง โอ้ เอาผีกินข้าว ยืนกิน มานำรถไถนาเขาตอกๆ นี่เสียงแมงจักจั่น โอ้ย บ่อยากข้าวบ่จุนะ คือบ่เห็นมากินข้าวกินน้ำเนาะ เจ้าพากันเมาแท้เมาหว่าเนาะ อวยมาทั้งพี่กับซ้ายน้ำเทินสองเด้อพี่น้องเด้อ พี่ นี่ เสียงน้ำตกอูกอูก เสียงแมงจักจั่นได้ยินบ่พี่น้อง ตอนติดแม่จีดบ่ได้ถ่ายเด้อ ได้ถ่ายวิวให้เบิ่ง วิวบ้านเฮา ไปค่ะ ได้บ่มง 20 โตจักจั่น ข้อยเมื่อยแฮง ข้อยกะยาเสียเด้ ฮ้อน อ้าว ใครแต่มันบ่แดดปานใดเนาะ ใครแต่มันบด จักจั่น อันนี้ของลูกไผ่ อันนี้ของนางไทย อันนี้ เขาก็ขี่รถอันนี้มา เบิ่งของข่อยเด้ ของข่อยได้บ่ฮอดบ่ซาวเด้ ของข่อย ห้องนี่ล่ะ พูดมาแล้วหิ้วกระเป๋า หลานก็หิ้วกระเป๋ามาแล้วพู้น ฮะ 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 กระเป๋าห้อยซอกโพด โพด เอ้ย ว่ะ กระเป๋าห้อยซอกว่าแล้ว เฮ้ยพี่น้อง ฮะ ฮะ เจ้า เอากระเป๋าห้อยซอก เอากระเป๋าเด็บน้องหน่อยล่ะ ฮะ ไปพี่น้อง เสียงน้ำตกเด้อ ถาดถาด มาพี่น้อง มาเบิ่ง อันนี้ก็คือป่าจักจั่นเด้อพี่น้อง เห็นบ่ คนติดจักจั่น แต่ติดจักจั่นแซวๆ พี่น้อง มาเบิ่งนำเพิ่น ไปแล้วพี่น้องเอ้ย สองตัวแล้ว ลักเลย เบี้ยลิบๆ ไปสามตัวเลยพี่น้อง เพิ่นมาติดจักจั่นพี่น้องเอ้ย ครับ นี่คือจักจั่นได้แล้ว เสียงฮ้อง แดดอีก โชคนอนปะ โชคนอนในรถเด้อพี่น้องเด้อ เก็บภาพสวยๆ สิพอเห็นมิดซอยม้อยอยู่เนาะ พากันมานั่งอยู่นี่มันห่มเนาะ พากันติดเอากกเดียวเนี่ยก็เหลือพีบเลยนี่เนาะ บ่ นี่พี่น้อง นั่งอยู่กกไม้กูปูกูโปดอยู่กับแม่ ทางผู้พี่ อยู่นี่มันห่มเนาะ ใช้เด็กน้อยค่ะ ป้า โอ้ พากันนั่งอยู่กกไม้ตะปูตะโปด อย่าไปลงเลย ยายบุญ มาไข่ มาเมื่อเฮือน ไปแล้ว ไปแล้ว บ่ทันมัน บ่ทันมัน ลักแฮง บางคนมาติดจักจั่น บักหลายๆ ไม้ไผไม้มัน เมื่อกี้ก็สิเลาะขึ้นเมือใส่ลูกแล้วพี่น้อง โชคนอนอยู่รถไถคนเดียว เอาเกิบใส่ให้นะเด้อ ใบบุญน่ะเด้อ มานั่งติดจักจั่นกะ น้ำกินกะสิหมด แล้วจักสิอยู่ฮอดค่ำฮอดมืดบ่ ฮ้อนแดด แดดกะแดด ฮ้อนกะฮ้อน พี่น้องเอ้ย แดดระเบิดเถิดเทิงพุ้น เก็บภาพ เบิ่งมันลักจักจั่น มีอยู่พี่น้องเอ้ย ได้ละ ได้สองตัว กลับบ้านแล้วพี่น้อง กลับบ้านแล้วจ้า ป่า มาบ้านพี่น้อง กลับบ้านแล้วจ้า เบิ่งไอ้โศก โศกอยู่นำป้าไทย ใบบุญอยู่นำแม่เฒ่า เห็นแต่หัวจุกมัน เมือบ้านเฮาเป็นแบบนี้ ขี่รถไถมา โอ้โห จะแม่นเต้นคักเนาะ จะแม่นโยนคักว่ะ ดุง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  โชเฟอร์รถคือหลาน หน่อไม้ไผ่ใหม่เนี่ยบ่ออกว่าฝนห้ำ ออกเถอะ อ้าว บัดนี้มาเฮือนฮอดซานเลยเด้อพี่น้อง นับเบิ่ง มันสิได้จักร้อย พี่น้อง มาลุ้นนำกันเด้อจ้า จักจั่น วันวิสา นั่งลง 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 มึงป้านับ อย่านับชนแม่แม่ลูก เด็กเด็กหัวมันขาด กินเป๊ปซี่ เอื้อมมีแฮงดิ ฮึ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  เอาตัวนั้นไป ได้บ่ 200 เอาบ้าง เราติดคนเดียวเราก็ยังได้ 210 โอ้ เพราะว่าแล้วหมู่เขาผัดติดอยู่บ่อยา เฮาผัดยากหลานแหน่ 50 บ่ค่ะ นับดูเป็นที่บอกกูนับเป็นดู นับดู 50 แล้วนี่ค่ะ นับไหมบัดนี้ นั่นล่ะ 60 70 เลยเหรอวะ นับใหม่ นับเทื่อละซอง เทื่อละซองไปเลยแหละ อ้าว ใครอยากกินขั่วจักจั่นมาทางพี้เด้อ มหาชัยเด้อ มาเด้อ มาเด้อ ไปติดอยู่พี้เด้อ มื้ออื่นไปอีกบ่ถอย ซื้อบั้งตัง บั้งหนึ่ง 20 เด้อพี่น้อง บั้งตัง บั้งตังไปติดจักจั่น บ้านเฮาบั้ง 20,000 กีบ บั้ง 20,000 มีสี่ดิ้ว ซื้อบั้งสอง โห ปัดสิหมด เอ้ย บ่พอเดียวนะ ต้องได้ซื้อตื่มอีกค่ะ ไปมื้ออื่นเนาะ ไปบ่อนนั่นแหละ ซื้อใหม่อีก เอาจะซื้ออีกเลย จะซื้อบั้งนึง ซื้ออีกบั้งหนึ่งพอ เฮาเลยเอาตัวเก่านี่ อย่าออกลิ้นลัดเงินเพชร ได้ 400 เขาเจ้าขายนี่ เขาขายนี่ 30 ต้นนี่ต่อ 10,000 กีบเด้อพี่น้อง จัก จั่นนี่ 30 โตต่อ 10,000 กีบ 10,000 กีบนี่เป็นเงินบาทจักเท่าใดวะ เมื่อกี้ก็บ่จักเด้อพี่น้อง แต่ว่าฮู้จะเป็นเงินกีบเลย นับ 30 โตนี่แหละ 10,000 กีบ เขาขายกันในบ้านนี่ เขาติดมาขายพี่น้อง ได้ผู้ละ 2-3 พัน ผู้แม่จี้ไปยากหลาน เอาหลานไปนำหรือบ่ได้หลาย ได้ส่ำนี้พี่น้องเอ้ย บ่อนเขาไปบ่ยาก ผู้บ่ยากลูกยากหลาน เขาเจ้าขึ้นได้มันสูง คือไปนั่งติดอยู่แต่ต้นไม้ ผู้เขาได้ 2-3 พันโต ผู้ได้พี่น้องเอ้ย อันนี้ค่ะ เด้ ประมาณนี้เด้อจ้า นี่เด็กๆ ก็หยอกกันนี่ สองกับน้องนี่พี่น้อง เอานี่ยากนี่ สองคนนี่ไปนำนี่ มื้ออื่นนี่ไข่มุกพักโรงเรียนนี่ สิให้ไข่มุกเอานี่ เมื่อกี้ไปอีก มื้ออื่นนี่คันติดได้หลายแหละขายมื้ออื่น เพราะว่ามื้อนี้ค่ะบ่ได้ขาย มื้อนี้กินซะก่อน มื้อนี้สิขอกินซะก่อน มื้ออื่นนี่สิขายเอาเงิน คันมันไปติดอีกพี่น้องเอ้ย เนาะล่ะ เนาะ ง่าย เดี๋ยวไอ้โชคก็ไปนำ ไอ้โชคก็ได้เวียกได้ไปก็ได้ น่า ไอ้โชคนี่ติดปีก เออนะ ซื้อของนั้น 30 ได้ของน้อยได้ ข้อมันจะขาดได้ของอันนะ ไปหักบ่ออกติจักจั่น เอาถุงยางห่อ นั่นแหละ ห่อละ ฮะ เอาพี่น้อง คลิปนี้มาฮอดนี่สิได้ลาไปก่อนเด้อพี่น้องเด้อ ฝากติดตามคลิปหน้า ขอบใจทุกไลค์ทุกคอมเมนต์เลยจ้า ลาไปก่อนพี่น้อง